강아지는 뛰어난 후각으로 다양한 분야에서 활약하고 있습니다. 그렇다면 강아지는 어디까지 후각으로 판별이 가능한 것일까요? 실제 사례 중에 강아지가 주인의 암세포의 냄새를 맡고 이를 주인에게 알려주었다고 합니다. 영국의 55세의 한 남성이 감기와 인후염을 앓고 나서부터 그의 강아지가 이 냄새를 맡으며 주인을 혼자 두지 않았다고 합니다. 반려견의 행동이 의심스러워 병원에 찾아간 주인은 인후암을 진단받았다고 합니다. 이후 반려견 덕에 발견한 암을 치료하고 일상생활로 돌아갔다고 전해지죠. 이외에도 강아지는 친구의 빈대나 당뇨 환자의 혈액의 당 냄새 등이 구별이 가능하다고 합니다. 여러분의 친구 강아지에 대한 새로운 사실 어떠셨나요? 오늘도 유익한 시간이 되셨길 바랍니다. 구독과 좋아요, 알림 설정으로 다음 컨텐츠를 빠르게 만나보세요.